আল্লাহ তাআলা কতভাবে করেছেন আজব। এই দুনিয়ায় কিছু কিছু আজব ঘটনা আছে, যেগুলো দেখে আমাদের শিক্ষা নেওয়া উচিত, শিক্ষা পাওয়া উচিত, বোঝা উচিত, বুঝে চলা উচিত। এই যে আমি আছি, আপনি আছেন, আপনারা আছেন, আপনারা কিভাবে চলাফেরা করছেন এই সুন্দর দুনিয়াতে, সুন্দর ভুবনকে আপনারা ঘুরে ফিরে খাচ্ছেন, কিন্তু আমাদের চোখের সামনেই কিন্তু আমার এই ভাই কি কষ্টে আছে, কিভাবে আছে, এটা দেখে আপনারা যদি একটিবার ভাবেন যে আল্লাহ চাইলে তো আমাকে, আপনাকে, আমাদের সকলকেই কিন্তু এভাবে করতে পারতেন, কিন্তু আমাদেরকে সুস্থ করে দিয়েছেন। কেন দিয়েছেন? কি কারণে দিয়েছেন? আমরা সুস্থ অবস্থায় আছি, আমরা কি করব, কি করতে হবে, এই বিষয়গুলো জানার জন্য, জানানোর জন্য আল্লাহর এই সৃষ্টি জগতে, সৃষ্টির এই সুন্দর দুনিয়ায় আল্লাহ মানুষকে অনেক রঙে তৈরি করে এই পৃথিবীতে পাঠিয়েছেন। এই যে মানুষটি আছে, উনি মানুষ, কিন্তু ইচ্ছে মতো হাঁটতে পারছে না, ঘুরতে পারছে না, ইচ্ছে মতো সবকিছু করতে পারছে না। স্বাভাবিক মানুষ যেভাবে সবকিছু করতে পারে, এই মানুষের দ্বারা তা সম্ভব না। তাই আজকে আমরা এই মানুষটি দেখলাম যে এখানে তিনি ভিক্ষা করছেন এবং ওনার সাথে আমরা কথা বলি। ওনার জীবনের স্বপ্ন, প্রত্যেকটি মানুষের স্বপ্ন থাকে। যে মানুষকে আল্লাহ তাআলা জ্ঞান দিয়েছেন, বুদ্ধি দিয়েছেন, প্রত্যেকের মানুষের স্বপ্ন আছে। তো স্বপ্ন, ওনার কি স্বপ্ন আছে, আমরা সেগুলো একটু জানার চেষ্টা করব। তো ঠিক আছে, তুমি ভালা আছো তো? ও, জি, ভালা আছি। নাম কিতা? আমার নাম সাদিকুর। সাদিকুর? জি। আচ্ছা, আচ্ছা। বয়স কত? আমার বয়স অইবো 20 অইবো। কত অইব? 20 কিবা 26 অইবো। 20 কিবা 26 অইব? অয়। 26 অইব। অয়, অয়। বিয়াও করছো নি? না, বিয়া করছি না। কেনে? ও তো সমস্যা, জন্ম থাকি। জন্ম থাকি কিতা সমস্যা তোমার? ও তো যে বেমার ওই দেখো, পাও ভাঙ্গা। মানে দুইও পাও? ওই দেখো। ওলাউ নি? ও, জি, অয়। ওলাউ। জি, অয়। তো এখন কিতা খিয়াল তোমার? মানে এখন স্বপ্ন কিতা কিতা? ও তো সব বিয়া করমু আর আমরা সবাই বিদেশ যাইতাম। বিদেশ যাইতাম। কোন দেশে যাইতা? আমেরিকা যাইতাম। আমেরিকা যাইতা? কে কে? আমরা সবাই পরিবার যাইতাম। পরিবারো কে কে আছইন? আমরা পরিবারো আছইন আম্মা আর আমরা দুইজন, বিয়া করছইন জানি দুইজন, ভাই বউ দুইজন আছইন আর ছোট ভাই এগু আছইন। আর বড় বড় দুইজন আছইন। তারা কিতা করইন? তারা কিতা করইন? একজন তো দুবাই গেছইন, দুইজন দুবাই গেছইন গি। হ্যাঁ। আর আমরা দুইজন রইছি, আমার ছোট ভাই। ভাই কয়জন তোমরা? আমরা চাইর ভাই। চাইর ভাই? ও, জি, ও। চাইর ভাই এখানো নি তোমরা? না, তারা বিদেশ গেছইন গি, দুবাই। তারা টেকা দেইন নাই তোমরারে? তারা দুবাই গেছইন, দেইন তো। মানে আমি তো কইছি আমি যাইতাম। তুমি কোন দেশে যাইতায়? আমেরিকা যাইতাম আর কি। তে তুমি বিয়া তো করলা না, আমেরিকা কিলা যাইতায়? তো তোমরা বিয়া দিবা, আমারে বিয়া শাদি করে দিবা। তুমি বিয়া করতায় নি? ও, জি, অয়। তোমার শখ নি? ও, জি, অয়। তুমি মাইনষর বিয়া দেখো নি? হ্যাঁ। মাইনষর বিয়ার অনুষ্ঠানো যাও না নি? না, তো যাই না তো। কেনে? আমি যাই না। কইন্যা কিলা সাজে? আমি বুঝতাম। কইন্যা দেখছো নি? বিয়া কিলা অয় দেখছো নি? তোমরা দিবা আমারে সাহায্য কইরা। অন্য মাইনষর বিয়া কিলা অয় দেখছো নি কেন? জীবনে দেখছো না নি? জি। ইনো আইলায় কিলা তুমি? তো আইছি, লেসি দিয়া আইছি। লেসি কিতা দিয়া? তো ওইলা আইছি। দেখি, কোনখান? ওলা দিয়া নি? আর ইখান কার গাড়ি? আমার গাড়ি। ইখান তোমার গাড়ি নি ওখান? জি অয়। ও গাড়ি দিয়া আও নি তুমি? ও, জি অয়। তো তুমি একলা একলা আও নি? ও, জি অয়। বাড়ি কোনানো তোমার? দলিফাড়া। দলিফাড়া বিশ্বনাথ নি? ও, জি অয়, ও তো, ও তো। ও, অনো নি? ও, জি অয়। তো ইনো কিতা করো তুমি আইয়া? সাহায্য লইরাম। সাহায্য লইরায়? ভিক্ষা। ভিক্ষা? ও, জি অয়। ডেইলি কত অয়? ও, 400 অয়, 600 অয়। 400 অয়, 600 অয়? জি অয়। আমরা যে তোমারে দিছি, ও, জি অয়। খুশি অইছো নি তুমি? জি অয়, খুশি অইছি। আল্লাহ তাআলা তোমারে ভালা রাখতে রাখুক। ভালা রাখতা রাখতা, দোয়া কররায় নি? জি অয়, আল্লাহ সবার আশা পূর্ণ অইতো। আচ্ছা নি? জি অয়। যারা যারা দিছইন তারার লাগি দোয়া কররায়? জি অয়। আল্লাহ আশা, আপদ বিপদ থাকি জোগাড়টা। এমনে তোমার কত ডেইলি? ও, 400, 600। আজকে কত অইবো? আজকে কইতে পারতাম না। আমরাও দিলাম তোমারে কত টেকা? তো তোমরা 600 টেকা দিছো। কত? 600। খুশি? জি অয়। তুমি খুশি নি? জি, খুশি। 600 টেকা পাইয়া? জি। আচ্ছা, আচ্ছা। আরো যে করে ব্যবস্থা করে দিতে অইবে। আরো দাম অইবো নি? ও, বিদেশ যাইতাম না নি? বিদেশ যাইতায়? কোন দেশে যাইতায়? আমেরিকা। লন্ডন যাও কি? লন্ডনর সুবিধা ভালা আছে। আমি এনে যাই না। লন্ডন তো ভালা। হ্যাঁ, আমি দেশে যাইতাম না। তে আমেরিকা যাইতায় নি? জি অয়। আমেরিকা কেনে? আমার ওখানে ভালা লাগে। গেছলায় নি একবার? না, গেছি না। জানলায় কিলা ভালা লাগে? যাইতাম তো। শখ? অয়, অয়। ইখান কে কইছে তোমারে আমেরিকা যাইতায়? তুমি যদি সুবিধা কইরা দেও, তো যাইমু আমি। যাইতায়? জি অয়। আমেরিকা যাইতে অইলে কিয়ত করি যাওয়া লাগে? বিমানে। ও মাই গো মাই, অত চিনো নি তুমি? জি অয়। বিমান কেমনেদি যায়, কোন রাস্তা বায়? এয়ারপোর্টে। কোন রাস্তা বায় যায় বিমান? রাস্তা কেমনেদি? ও ভাই, ভাই। ও উপরেদি নি? অয়, অয়। আচ্ছা, আচ্ছা, আচ্ছা। তো বিমানে যাইতায়? জি অয়। পাসপোর্ট আছে নি তোমার? তোমরা ব্যবস্থা করবায়। আমি তো চিনি। এখন একলা যাইতায় না বিয়া করিয়া যাইতায়? আমরা অত দিন বিয়া করাইয়া আছি ভাই। বিয়া না করলে হইতো না নি? বিয়া করাইয়া আছি নি। বিয়া করিয়া যাইতায়? ও, জি। মানে লন্ডনি কইন্যা না আমেরিকান কইন্যা বিয়া করতায়? আপনারা যেখানে খুশি। না, তোমার ইচ্ছা কও। অত বাংলাদেশর থেকে দিলাইও। বিয়া না করলে হইতো না নি? আচ্ছা, দিলাইও বিয়া করাইয়া। বিয়া করাইয়া দিতই ভাই। খান্না রে বিয়া করবার বাদ দিলাও, বিয়া করিয়া কিতা করতায়? না করতায়? বিয়া করাইয়া দিওতে। বিয়া করাই লাগবো? বিয়া করতাম অইবো। বিয়া করিয়া যামু। তোমার স্বপ্ন নি বিয়া করতায়? জি অয়, স্বপ্ন। বিয়া করলে বাচ্চা হইবো নি তোমার? আচ্ছা, আল্লাহ দিবো। আব্বা ডাকতো নি? জি। হ্যাঁ? বাহ রে বাহ। তুমি তোমার আম্মারে কিতা ডাকো? আম্মা ডাকো নি? জি, আম্মা ডাকি। আচ্ছা, আচ্ছা। কইন্যা উইন্যা দেখছো নি? আছে নি তোমার দেখা মতো? হ্যাঁ? লইলাও। ওই যে তোমার কাছে কইন্যা উইন্যা আছে নি? আছে তো। তোমার দেখা পছন্দর কইন্যা আছে নি? আছে। কোন? ইখান বিয়া হই গেছে। যেগুরে পছন্দ করতা বিয়া হই গেছে নি? ওই, ওই, বিয়া হই গেছে। তে এখন কিতা করা যায়? তখন কইন্যা পাইতাম কই? ও তো তে। কইন্যা কিলা হইতো কও চাই? সুন্দর হইতো। কিলা সুন্দর হইতো? মানে বেশি সুন্দর নি? জি, সুন্দর হইতো। আর কইন্যা ওলা তোমার লাখান হইতো না, ওলা আটতো উঠতে পারতো, কিলা হইতো? আটতো, আটতো। আটতো? আটতো, ওই, ওই। তো তুমি না আটতে পারতে নায়? তো আমি কিছু না, আর না আটলে আমি তো কিছু, আমার তো দিতে হইব না নি। কিছু খান্দা খাইতাম হইব না নি। ও তো, ওলা তো হইতো। ও বুঝছি, তোমারে মানে রান্দা বান্দা করিয়া দিত। ও, রান্দা বান্দা করিয়া দিত। খেদমত করতো তোমার। ওই, জি, ওই। তখন বেটি যদি তোমার কাছে বিয়া বয় না, তো কিতা করবো আমরা? আমি কিতা, তোমরা ব্যবস্থা করবা। মানে বুঝাই লইতাম। হয়, জি হয়। তোমরা কইয়া দিবা, ওলা, ওলা, ওলা কইয়া। তোমার আম্মারে কইছো না নি তুমি বিয়া করতায়? আম্মারে তো কইছি, তোমরা এটা তো সুবিধা কইরা দিবা। টেকা উকা আছে নি তোমার বিয়া করতায় যে? তুমি না কইলে দিবা। কত? কয় লাখ লাগবো বিয়াত? কইলাও আজকে। ওতে লাগবো তো। কত লাগবো? 6 লাখ। 6 লাখ টেকা দি? হয়, হয়। কিতা বেটিরে সোনা উনা দিতায় নি? আর কি জাত গাড়ি যাইবা তুমি বিয়াত? তো গাড়ি। কি জাত গাড়ি? ও তো রে লাইটে সুইটে থাকবো। তোমার ওখান লইয়া গেলে হইতো নায় নি? লাইটে যাইতায় নি? বিয়ার গাড়ি সাজানি লাগবো নি? জি। ইবায় বিয়ার গাড়ি যায় নি, ইবায় দেখো নি তুমি? ও যায়। তোমার ইচ্ছা করে নি বিয়া করতায়? কষ্ট লাগে নি? জি হয়। মানে বিয়া করতাম তো কইয়া তো। কষ্ট লাগে না নি? ও, কষ্ট লাগে তো। আচ্ছা, আচ্ছা। তো এখন তোমার ওই যে আমরা যে সুস্থভাবে আটরাম, ওই যে বিয়া কইরালে যে গেলে বিয়া ফেলাই। বিয়া কইরালে ফেলাই দিবা। পাসপোর্ট তো লাগবো? পাসপোর্ট তো তুলবায়। পাসপোর্ট তোলা লাগবো নি? জি হয়। তুলে দেওয়া লাগবো নি? তুললে তো বাদে আমরা ঘরো মাতবায় কি, আমি যাইতাম কি? কার লগে মাততাম? আম্মার লগে। তোমার আম্মা দিবা নি একলা তোমারে? একলা আমি তো যাইতাম না। তোমার বউর লগে যাইবায়? ও, তো আম্মা আমরা সবাই যাইতাম ওই বননি। না, তোমার আম্মার বিচারতো না, তোমার আম্মা বড় হয়ে গেছে না নি? বিচারতো না এনু। আর আমারে দিব। তোমারে দিব। আচ্ছা। তুমি যাইবা নি তোমার আম্মা থুইয়া? ও, যাইমগি। তোমার আম্মা যদি কান্দইন বাদে? যাইমগি। ইনো গিয়া কিতা করবা? কাম করবা নি? কিতা কাম করবা? সাহায্য লইমু। আমেরিকাত গিয়া? ওই, ওই। তোমার আম্মারে তে থাকতে পারবা নি তুমি? আম্মারে নিমু নে। নেওয়ানো যাইতো না, পাসপোর্ট হইতো না তোমার আম্মার। তোমার আম্মা ছাড়া যাইতে পারবা নি তুমি? জি, যাইতে পারমু। শিওর নি? জি। আচ্ছা, আর বসো না। আচ্ছা। তা আমরার লাগি দোয়া করবায় নি? আচ্ছা, আল্লাহ। বিয়া করিয়া দিও তে। বিয়া করিয়া দিতাম। ওই, ওই। কইন্যা আছে নি তোমার কাছে? পছন্দর কইন্যা আছে নি? দিয়া। তোমার পছন্দ আছে নি? জি। কোনানো কইন্যা? আমি ইতা তুমি দিও, আমি ইতা পাই না। কইন্যা পাইছো না নি? না, জি। আচ্ছা, আচ্ছা। তো তোমার খেয়াল হইলে বেশি বিয়া করতায়? জি। না কিতা? জি, জি। আগে বিয়া করতায়? বিয়া কইরালে যাইমু। এর আগে যাইতা নায়? যাইতে পারতাম না। বিয়া করাও লাগবো? বিয়া কইরা যাইমু। আচ্ছা, আচ্ছা। জি। তোমার বয়স কত? আমার বয়স 26। গ্রাম কোনটা? দলিফাড়া। বিশ্বনাথ দলিফাড়া। জি। যাই হোক, তো যাই হোক দর্শক, আমরা আপনাদেরকে আমরা দেখানোর চেষ্টা করছি যে আজকের বিশ্বনাথের রামপাশা রোডে আমার এই ভাইটি এখানে বসে আছে, আমরা সেটাই আপনাদের কাছে উপস্থাপন করছি সরাসরি। এখানে দেখেন একজন প্রতিবন্ধী মানুষ, যেটা আগে বলেছিলাম যে আল্লাহর সৃষ্টি দেখে যদি আমরা শিক্ষা না নেই, আর এই সৃষ্টি দেখে যদি আমরা যারা সুস্থ আছি আল্লাহর ভালো পথে না চলি, নামাজ রোজা ইবাদত বন্দেগী না করি, তাহলে আল্লাহর শুকরিয়া কিভাবে আমরা আদায় করব? এই যে দেখেন, এই ভাইটি তার কত স্বপ্ন আছে, সে আমেরিকা যাবে, কোনো দেশে যাবে না, আমেরিকা যাবে, সে বিয়ে করবে এবং তার মাকে নিয়ে সে প্রবাসে যাবে, সেটাই সে চাচ্ছে। তা আমরা আপনাদেরকে সেটা দেখানোর চেষ্টা করছি। ইনশাআল্লাহ আপনারা যারা আছেন আমাদের সাথে, আমার ওখান তো চেষ্টা কইরো, আমার আম্মার তো চেষ্টা কইরো, আম্মারও নিতাম কি। তোমার আম্মারও নিতায় কি নি? ও, জি, এখন তো পারমিশন। তোমার আব্বা আছেন নি? না, আব্বা নাই, আব্বা মরি গেছইন। আচ্ছা, আচ্ছা, তো তোমার সাহায্য লাগবো নি আর? জি, এখন তো পারমিশন মাতিলিও, বুঝছো নি? কিতা মাততাম? এখন তো ব্যবস্থা করিলিও, আম্মারও নিমু নি। তোমার আম্মারে না আনাইলে যাইতা না? আচ্ছা, তুমি? আচ্ছা, আচ্ছা। মানে তোমার আম্মারে না আনিয়া যাইতা না নি? আচ্ছা, তুমি যদি এটা তো করলায় কি না? মানে তোমার রিকোয়েস্ট অইলে তোমার আম্মারে নিতায়? জি অয়। আম্মারে নিতাম গি আমি। নিতায় গি? জি অয়। তো এইটা নাই? জি অয়। হ্যাঁ। আম্মারেও নিতাম গি আমি, কেনে আমি আর আইতাম না। তুমি আর আইতা নাই? ও, আমি আর আইতাম না। তোমার ভাইয়াইন্তে নু কানবা তোমার আম্মার লাগি। আও গো, জীবনে আমার ভাইও। মানে ভাইয়াইন্তে তুই আইতায় নি? আমার ভাইয়েরা তো বিদেশ, দুবাই। তারা দুইজন, আর একজন রইছে, আরেকজন। তে তুমি সাহায্য লও ওখানে, তারা তো টেকা রই দিছে। আমার ভালো। তারা তোমার দেনা নি? তারা পয়দা করতে তো, তারা। তারা পয়দা করে? জি অয়। আচ্ছা, তখন যারা দেখরা তারারে কইলাও, তোমার শেষ স্বপ্ন কিতা? হয়তো আমার আম্মুরে লইয়া আমি বিয়া শাদী কইরাম। বিয়া শাদী করিয়া আইবা? আমেরিকা। তে তুমি ওখান কও, যারা দেখরা তোমারে, যে আমারে এগু কইন্যা মিলাইয়া দেও। আমারে একজন কইন্যা মিলাইয়া দেও, আর আমার আম্মুরে লইয়া আর আমরা বিদেশ যাইতাম, ও ব্যবস্থা। ও ব্যবস্থা করিয়া দেও। আর আমরা পরিবারে কি যাইতাম, এই ব্যবস্থা করতাম। ও ব্যবস্থা করা লাগবো। জি অয়। তো তোমার আটতে ফিরতে কষ্ট হয় নি? জি অয়, কষ্ট। ঠান্ডা লাগে নি? বেদনা করে, বুঝো। শরীরও বেদনা করে? জি অয়, গন্ধ বেদনা আর করে। ঠান্ডা লাগে নি? ও, জি অয়, ঠান্ডাও লাগে। পাও তোমার সমস্যা, দি পাও দেখাও। ওই তো, পাও। ওদিকে ওবা থাকে নি পাও? জি অয়। পেশাব পায়খানা কিলা করো? ওই তো আমার পাও ভাঙ্গা, ওই তো। দেখছি, পেশাব পায়খানা কিলা করো? ওই তো ওইলা করি। ওলা করো নি? জি অয়। আচ্ছা, তোমার আম্মায় করেন নি? জি, আমার আম্মার করি, আই, বেশি দিয়া। আচ্ছা, আচ্ছা। তো যাই হোক দর্শক, আসলে দেখেন একজন প্রতিবন্ধী মানুষ, আল্লাহ তাআলা তাকে যেন ভালো রাখেন, সেই প্রার্থনা করবো। আপনারা আমাদের পরিবারের সবার ব্যবস্থা হয়তো আমেরিকা যেতাম, এই আমি আশা করছি, বুঝছেন? আশা করছেন? জি। আমেরিকা যেতে? জি। আর বিয়া বাদ দিলাইছো? বিয়া করমু, বিয়া কইরা যাইমু। মানে একটা বাদ দেওয়া যায় না নি, হয়তো বিয়া বাদ দিলাইতায়, নাহলে আমেরিকা বাদ দিলাইতায়। বিয়া করলে আমেরিকা যাইতায় না, আর আমেরিকা গেলে বিয়া করতায় না, একটা বাদ দেওয়া যায় না, না দুইটা লাগবো? দুইটা লাগবো তো। দুইটা লাগবো নি? জি। আচ্ছা যাও। তো ভাই সাবর দুইটা লাগবো আমার। কিতা সাদিক ভাই সাব নায় নাম? ও, জি, সাদিকুর রহমান। সাদিকুর রহমান ভাই সাবর আমরা লাইভটা দিছি, আপনারাও দেখেও সাহায্য করতা চাইন, ইনশাআল্লাহ করতা পারবা। পরিবার সবাই। দলিপাড়া গ্রামো বাড়ি। সবাই। তাইন বিশ্বনাথর রামপাশা রোডও প্রায় তখন সাহায্য সহযোগিতা লইন। তো তাইন নম্বর নাই, আমরা দিতাম পারলাম না, আন্তরিকভাবে দুঃখ প্রকাশ করিয়ার। তো আমরা দেখি, আমরা মোটামুটি তার বেটার লগে মাতছি, আপনারার গেছে তুলিয়া দিছি ইনশাআল্লাহ। আর আমরার লাগি দোয়া করিও। জি, হ্যাঁ? জি। তো ভালা থাকো, বিদায় দেখি, আচ্ছা। কইলাও সব সপ্তাহ। আল্লাহ হাফিজ। আল্লাহ হাফিজ। ঘুরাই, তুমি একটু আটো চাই দেখি। তোমার গাড়ি দেখাও, গাড়ি দেখাও, গাড়ি দেখাও। ওটাই তোমার গাড়ি? আচ্ছা, ধন্যবাদ।